কুনু ভাগে যুদি স্বপ্নর মাঝে তার বউরে তিন তালাক নায় 300 দে, কুনু আলিমে ফতোয়া দিতা পারবা বিয়া গেছে বুলে না। কেউ যুদি স্বপ্নে কেউররে শাদি করিলায়, উকিল সাক্ষী সব সাব্যস্ত করিয়া স্বপ্নর মাঝে মোহর সই দিয়া নগদ মোহরে কেউ কেউররে বিয়া করে স্বপ্নর হালতে, তা অইলে দুনিয়ার কেউ বিয়া রাখিয়া দিতা পারবা কুনু আলিমে? এবার লক্ষ্য রাখো মুসলমান, কিছু মানুষ গফিয়া আছইন তো, আমিও গফ করি, গফিয়া কিছু মানুষ আছইন। আগে আগে তো বেশিরভাগ গফিয়া অকলে গফ দিতা। এগিয়া গফ দের বইয়া, আমার দাদার এক খুটা আছিল, মেঘর চাকা যখন উপরেদি যাইতো, ঠেলা মারি ও দেশ থাকি ও দেশো দিলাইতা। হিগিয়ে কইল উঠিয়া, "ওই, অত লম্বা খুটা যেগিয়ে আসমানর মেঘ লাগাল পায়, তোর দাদা এগু থইতা কানো?" লো আল্লাহ, অখানো জানোস না নি? এগু থইতা আপনার দাদার বিল্ডিং যেখান বানাইছইন অখানর ছাতো। বুলে, "ছাতো অত লম্বা খুটা?" বুলে, "কুনাকুনি করি থইতা।" বুলে, "তা অইলে ঠিক অইতো পারে, কারণ দুনিয়াত কুনাকুনি করি থইলে আপনার বাট্টি রাস্তা লম্বা অয়।" ঠিক আছে, অইতো পারে, অত তা গফিয়ার গফ আছিল আগে, আমিও গফ দিয়ার ওয়াজ করমু আরো বাদে। এবার লক্ষ্য রাখো, দোকানো বইয়া গফিয়াইন্তে গফ আরম্ভ করছইন, আর দেশো খালি অনবরত লাশ মিলে। অনবরত পাথারিয়া কিবা জৈন্তার পাড়র নিচে দিয়া গেছে আপনার ছোট নালা, যখন গুলা যায় খালি দেখা যায় মরা লাশ পাইয়া যায়, কে মারে খবর মিলে না। মানুষ ইয়া থাকলো গিয়া আপনার কিছু মানে মানু মারে, কিছু মানে মানু মারে, গাড়ি নিল জঙ্গলো নিয়া আপনারে মারিয়া ফালাই গেল, টেকা নিল জঙ্গলো নিয়া আপনারে শেষ করি দিল। এখন হঠাৎ করি আপনার কি বুলেন তে বেশ মেঘ বৃষ্টি অইলে খালে বিলে ভাসিয়া লাশ আইয়া থাকে। মাঝিয়ে খেওয়ানি বেটায় আপনার নদীর মাঝে খেওয়া দে, খালি দেখে লাশ যায়। পুলিশে চতুর্দিকে সিআইডি বওয়াই থইছে। এখন আপনার গফিয়ে বুঝিয়ে বুধ পাইছে, মার্ডার করনেওয়ালা যে মানু বুধ পাইছে, বাপ বালা না, এলাকা ছাড়া লাগবো, চতুর্দিকে সিআইডি, কুন দিন ধরা পড়বো। বইছে আপনার নদীও এখন পার অইয়া দেশ থাকি যাইতো গিয়া অইন্য দেশো। দেশ ছাড়িলে কুনু সময় প্রাণ বাঁচে। এজন্য আপনার নদী পার অইতে নৌকা লাগে, তাই নদীত গিয়া নৌকার মাঝে উঠছে। খেওয়ানি বেটায় পার করি দের না, ওইগুরে হামকে তুমকে, মানষে মতলব উদ্ধার করতে বড় মাত মাতে। খেওয়ানিয়ে তো গভীর রাইত পার করি দিতো চায় না, পয়সা চায়, পয়সা ছাড়া পার করা সম্ভব নায়। এত গভীর রাত্রি ডবল ভাড়া, কম ভাড়ায় তুমারে পার করা যাইতো নায়। গফ আরম্ভ করলো, "তুমি আমারে চিনো নি, কার লাগি পয়সা ফুড়ারায়, আমি কে চিনো নি?" বুলে, "তুমি তো আর কিতা, কিতা চিনতাম তুমারে?" বুলে, "ই রাস্তা বাদি নদী বায় কেমন আগে তাই নৌকা ভাড়া?" বুলে, "12-14 বছর বহু লম্বা সময় অইয়া আসছে।" বুলে, "বিগত 3 মাস থাকি লাশ কেমন যাইতে দেখছো নদী বায়দি বাইয়া?" বুলে, "না, খুব বেশি না, তবে এর বাদে কমও নায়, বাক্কা কয়েকটা গেছে।" সিআইডি নৌকার মাঝে বওয়াত ছদ্মবেশে পাগলর সুরতে হে বই রইছে নৌকা। আর তাইন পার অইতা করি ধমক দিতরা আপনার খেওয়ানি বেটারে, বড় বড় মাত দি বুঝাইতরা। ই রাস্তা বায় কেমন দিন থাকি? বুলে, বহু দিন অইছে। ই 3 মাসে কেমন লাশ আপনার নদী বায় বাইয়া যাইতে দেখছো? বুলে, অনেক। বুলে, ই যা লাশ অকল বাইয়া গেছে, সমুদয় আমি একটা, অইন্য কেউ নায়, সারা আমি আপনার মারিয়া ফালাইছি। কেউরর টেকা নিয়া মারছি, আর কেউরর গাড়ি নিয়া মারছি, কেউররে আপনার অন্যান্য কারণে মারছি। বিগত 3 মাসে কয়েক লাশ নদী বায় ভাসাই দিয়া আসছি। এখন জরুরত অইতে তুমারেও ভাসাই দিতাম পারি। সিআইডি এর বাদে তো বই রইছে আর মাতে না। আখতা তার মনো আইছে নৌকার মাঝে অপরিচয় মানুষ দেখিয়ার ছদ্মবেশে যদি সিআইডি অইয়া থাকে বেড়া লাগতো পারে। গফ যখন শেষ অই গেছে, মাঝি বেটা ডরাই গেছে। এখন নৌকা আপনার ছাড়ি দিছে, পার করি দিতো। সিআইডি জিজ্ঞাস করে, "ভাইসাব, অত সময় গফ করলায়, বাকি এর বাদে কিতা অইছে?" চাইয়া কইল, বুঝি লাইছে মনে মনে, কারণ যে মানুষে দুষ্কৃতি করে, ইগু শিয়ান চালু থাকে, স্মার্ট। বুঝি লিছে হয়তো কুন শিকারি বই রইছে শিকার ধরার উদ্দেশ্যে। কইল, "না, এর বাদে আর কিতা গফ করতাম, এর বাদে তো হজাগ অই গেছি গিয়া। এর বাদে ঘুমো থাকি উঠি গেছি, আর কিচ্ছু দেখছি না।" বুঝাইল, অত সময় যা গফ করছলাম, ইতা তো আপনার কি বুলে স্বপ্নর গফ। কুয়াবে দেখছি, কুয়াবে মার্ডার, কুয়াবে তালাক দিলে তালাক অয়নি? কুনু মানে যদি স্বপ্নর মাঝে তার বউরে তিন তালাক নায় 300 দে, কুনু আলিমে ফতোয়া দিতা পারবা বিয়া গেছে বুলে না। কেউ যদি স্বপ্নে কেউররে শাদি করিলায়, উকিল সাক্ষী সব সাব্যস্ত করিয়া স্বপ্নর মাঝে মোহর সই দিয়া নগদ মোহরে কেউ কেউররে বিয়া করে স্বপ্নর হালতে, তা অইলে দুনিয়ার কেউ বিয়া রাখিয়া দিতা পারবা কুনু আলিমে? তা অইলে মুসলমান খুব ভালা করি খেয়াল, স্বপ্নে যদি কেউ মার্ডার করে, তা অইলে তার তো জেল নাই। এখন আপনার কি করা যায়? বাঁচবার লাগি অত সময় গফ দিছিল, স্বার্থ উদ্ধার করতো, খেওয়ানিয়ে ডরাইয়া বার করি দিত। এখন আপনার যখন বুঝবাইছে ছদ্মবেশী ব্যক্তি হয়তো সিআইডি অইতো পারে, তাই মাত ঘুরাইয়া লগে লগে জানায়, বাদে তো ঘুমো থাকি উঠি গেছি, আর কিচ্ছু দেখছি না। পুলিশে কুনু বাকির ইনকোয়ারি করি পায় না। এমত অবস্থায় যখন তারার হেড অফিসারর কাছে সারা গিয়া জমা অইলা, হেড অফিসারে জিজ্ঞাসা করলো, কেউ কুনু সন্ধান পাইছো মার্ডারির? যে সিআইডি আছিল নৌকার মাঝে, ওগে কইলো যে আমি যে নৌকায় আরোহণ করলাম, নদী এপার থাকি সেপারো গেলাম, একজন মানুষ নৌকার মাঝে উঠলো, কেওয়ানিরে ওলা ধমক দেওয়া আরম্ভ করলো আর কইলো, যা লাশ ই নদী বায় 3 মাস থাকি বাইয়া গেছে, সারা হে করছে। ডরাইয়া কেওয়ানি আনা পয়সায় পার করি দিতে আছে। মাত যখন শেষ অই গেল, আমি জিজ্ঞাসা করলাম, এর বাদে কিতা অইছে? কইলো, ঘুম ভাঙ্গি গেছে। এখন ঘুমো যদি মার্ডার করে, তা অইলে এগু তো আনার কথা নায়। অফিসার বড় যে অইয়া থাকে, ওলা গুণও তার মাঝে প্রশিক্ষণ প্রাপ্ত গুণও অইয়া থাকে। কইলো, ঠিক আছে, এগু বাঁচিবার লাগি স্বপ্নর কথা কইছে, আসল মার্ডার গুলা ওগিয়ে করছে।